ఓవైపు నటి శ్రీరెడ్డి దగ్గుబాటి అభిరామ్పై సంచలన ఆరోపణలు చేసింది. అభిరామ్తో సన్నిహితంగా ఉన్నప్పుడు తీసుకున్న ఫోటోలను కూడా ఆమె సోషల్ మీడియా ద్వారా విడుదల చేసింది. అభిరామ్ తనపై అత్యాచారం చేసినట్లు ఆమె ఆరోపిస్తోంది. ఈ అంశం సంచలనంగా మారింది. అయితే ఈ వ్యవహారంపై దగ్గుబాటి కుటుంబం ఇంకా స్పందించలేదు. తాజాగా ఈ వ్యవహారంపై దగ్గుబాటి రానా స్పందన తెలుసుకోవడానికి మీడియా ప్రయత్నించినా ఫలితం దక్కలేదు. హైదరాబాద్లో శుక్రవారం ఒక సినిమా ప్రమోషన్ కోసం మీడియా ముందుకొచ్చాడు రానా. తను డబ్బింగ్ చెప్పిన ఒక హాలీవుడ్ సినిమా ప్రమోషన్ కార్యక్రమంలో పాల్గొన్నాడు రానా. ఆ హాలీవుడ్ సినిమా తెలుగు అనువాదం కోసం డబ్బింగ్ చెప్పడం పట్ల రానా ఆనందం వ్యక్తం చేశారు. ఆ కార్యక్రమం ముగిసిన తర్వాత రానా మీడియాతో మాట్లాడకుండానే అక్కడి నుంచి వెళ్లిపోయాడు. రానా తమ్ముడిపై శ్రీరెడ్డి సంచలన ఆరోపణలు చేసిన నేపథ్యంలో ఈ అంశంపై రానా స్పందిస్తాడేమో అని మీడియా ప్రతినిధులు అనుకోగా అలాంటిదేమీ జరగలేదు. మీడియా ప్రతినిధులతో మాట్లాడకుండానే రానా అక్కడి నుంచి నిష్క్రమించాడు. శ్రీరెడ్డి ఆరోపణలపై దగ్గుబాటి కుటుంబీకులు ఎవరూ ఇంకా స్పందించలేదు. పలువురు ఇతర సినీ ప్రముఖులపైన కూడా శ్రీరెడ్డి వివిధ ఆరోపణలు చేస్తోంది. వాటిపై కొందరు స్పందిస్తున్నా అభిరామ్పై ఆరోపణల విషయంలో మాత్రం దగ్గుబాటి కుటుంబం స్పందించలేదు ఇంకా.